أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ﷲ އަށެވެ. އެކަލާނގެއީ އެކަލާނގެ އަޅާޔަށް ފޮތް ބާވާލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އެ ފޮތުގަ އެއްވެސް ގުދުކަމެއް ނުސީދާކަމެއް ނުލައްވަތެ. އެ ފޮތް ބާވާލެއްވީ ސީދާވެގެންވާ ފޮތެއްކަމުގެ. އެކަލާނގެ ޙަޟްރަތުން ކާފިރުންނަށް ހުރި ގަދަފަދަ ޢަޒާބެއްގެ ވާހަކައިން އިންޒާރު ކުރެއްވުމަށެ. އަދި ޞާލިޙް ޢަމަލުތައް ކުރާ މުއުމިނުންނަށް ހެޔޮވެގެންވާ ދަރުމަ ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވުމަށެ. އެ ދަރުމައިގާ އެއުރެން އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި. އަދި ﷲ ދަރިކަލަކު ހިއްޕެވިކަމަށް ބުނި މީހުންނަށް އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެއުރެންނަކަށްވެސް، އަދި އެއުރެންގެ ކާބަފައިންނަކަށްވެސް، އެއުރެން އެބުނާ ބަހާމެދު އެއްވެސް ޢިލްމެއް ލިބިފައެއްނުވޭ. އެއުރެންގެ އަނގަތަކުން އެ ނުކުންނަ ބަހެއްގެ ބޮޑުކަމާއި، އެއުރެން އެ ބުނަނީ ދޮގެއްކަމުގާ ނޫނީ ނުވޭ. އެއުރެން މި ޤުރުއާނަށް އީމާން ނުވިނަމަ، އެއުރެން ކަލޭގެފާނަށް މޫނު އަނބުރާލާ ދިޔަކަމުގެ މައްޗަށް ހިތާމައިން ކަލޭގެފާނުގެ ނަފްސު ހަލާކު ކޮށްލައްވަނީތޯއެ؟ އެބަހީ އެހެން ނުހައްދަވާށެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބިންމަތީގާ ވާހާ ތަކެއްޗެއް އެ ބިމުގެ ޒީނަތެއް ކަމުގާ ލެއްވީމެ. އެއީ އެއުރެންކުރެ އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާން ކުރެއްވުމަށެ. އަދި ހަމަ ކަށަވަރުން އެ ބިންމަތީގާ ވާހާ ތަކެތި ނެތިކުރައްވާ ގަހެއް ރުކެއް ނެތް ހަނަފަސް ބިމެއްކަމުގާ ލައްވާ ހުށީމެ. އަދި ކިއެއްތަ، ކަހުފު ބާގާ މީހުންނާއި، އެއުރެންގެ ނަންތަކާއި، އެއުރެންގެ ޚަބަރުތައް ލިޔެފާވާ ފިލާގެ ވާހަކަޔަކީ، ތިމަން ރަސްކަލާނގެ އާޔަތްތަކުގެ ތެރެއިން ޢަޖާއިބަކަށް ވީކަމުގާ ކަލޭގެފާނު ހީފުޅު ކުރެއްވީތޯއެ؟ އެ ޒުވާނުން އެ ހޮހަޅަޔަށް ވަންހިނދު ހަނދުމަކުރާށި. ފަހެ އެ ޒުވާނުން ދެންނެވޫއެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޯއެ، އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އަޅަމެންނަށް ރަޙްމަތެއް ދެއްވާނދޭ. އަދި އަޅަމެންގެ ކަންތަކަށް ސީދާ ގޮތެއް އަޅަމެންނަށް ފަހިކޮށްދެއްވާނދޭ. ފަހެ، ހޮހަޅައިގާ އެތަން އަހަރެއް ވާންދެން، ތިމަން ރަސްކަލާނގެ އެއުރެން ގަދަ ނިންޖެއްގާ ބައިތިއްބެވީމެ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދީން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެން ނިދާފާ ތިބި މުއްދަތު އެންމެ ހަމަޔަށް ހިމަނަނީ، ދެބައި މީހުންކުރެ ކޮން ބައެއްކަން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެން ވާކަން ހާމަކުރެއްވުމަށެ. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އެއުރެންގެ ޚަބަރު ތެދަށް ކިޔާދެއްވަމެ. ހަމަ ކަށަވަރުން އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވެ، އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ތެދުމަގު އިތުރު ކުރައްވާފާވާ ޒުވާން ފިރިހެނުންތަކެކޭ. އަދި އެއުރެން ތެދުވެ، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ، ތިމަންމެން އެކަލާނގެ ނޫން އިލާހަކަށް އަޅުކަމެއް ނުކުރާނޫއޭ ބުނި ހިނދު، ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ހިތްތަކަށް ގަދަކަން ދެއްވީމެ. އެނޫން ގޮތަކަށް ތިމަންމެން ބުނެފިނަމަ، ތިމަންމެން އޭރުން އެބުނީ އަނިޔާވެރިކަމާއި ކުފުރުގެ ނިހާޔަތަށް ގޮސްފާވާ ބަހެއްކަން ކަށަވަރޭ. މިތިބީ އެކަލާނގެ ފިޔަވާ އަޅުކަން ކުރުމަށް އިލާހުންތަކެއް ހަދާގެން ތިބި އަހަރެމެންގެ ޤައުމުގެ މީހުންނެވެ. އެ ބުދުތަކަށް އަޅުކަން ކުރުމަށް ފާޅުވެގެންވާ ޙުއްޖަތެއް އެއުރެން ނުގެންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ﷲ އާ މެދު ހަދާގެން ދޮގެއް ބުނި މީހަކަށްވުރެ އަނިޔާވެރިކަން ބޮޑު މީހަކީ ފަހެ ކާކު ހެއްޔޭ؟ އެ ޒުވާނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނޫއެ، ތިޔަބައި މީހުން އެއުރެންނާ ވަކިވެ، އަދި ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗާ ވަކިވެގަންނަ ހިނދު، ތިޔަބައި މީހުން ހޮހަޅައިގެ ހިޔާވަހިކަން ލިބިގަންނާށެ. އޭރުން ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައި މީހުންނަށް އެކަލާނގެ ރަޙްމަތް ތަނަވަސްކޮށްދެއްވާ، ތިޔަބައި މީހުންގެ ކަންތައް ތިޔަބައި މީހުންނަށް ފަހިކޮށްދެއްވާ، ބޭނުންތައް ޙާޞިލް ކޮށްދެއްވާނެތެ. އިރު އަރާގެން އަންނަ ހިނދު، އެއުރެންގެ ހޮހަޅައިގެ ކަނާތް ފަރާތަށް އިރު ލަނބާލާގެން ދާތީ ތިބާޔަށް ފެންނާނެތެ. އަދި އިރުއޮއްސެން ދާ ހިނދު، ވާތްފަރާތަށް އެއުރެން ދޫކޮށް ފަހަނައަޅާދޭ. އޭރު އެއުރެން ވަނީ ހޮހަޅައިގެ ތަނަވަސް ތަނެއްގައި. އެކަންތައް ވަނީ ﷲ ގެ އާޔަތްތަކުގެ ތެރެއިންނޭ. ﷲ ތެދުމަގު ދެއްކެވި މީހާ ދަންނާށި. ފަހެ، އެމީހަކީ ތެދުމަގު ލިބިފައިވާ މީހެކޭ. އަދި އެކަލާނގެ މަގު ފުރައްދަވައިފި މީހާ ދަންނާށި. ފަހެ، އެމީހަކަށް ތެދުމަގު ދައްކާނޭ އެހީތެރިއަކު ތިބާޔަކަށް ނުފެންނާނެތެ. އަދި އެއުރެން ނިދާފާ ތިބިއިރު، ތިބާޔަށް ހީވާނީ ހޭލާ ތިބި ބައެއްހެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެން ކަނާތް ފަރާތަށާއި ވާތް ފަރާތަށް ފުރޮޅުއްވަމެ. އަދި އެއުރެންގެ ކުއްތާ އޮތީ އޭގެ ދެއަތް ދަމާލާގެން ހޮހަޅައިގެ ދޮރުމަތީގައި. އެއުރެންނަށް ތިބާ ބަލާލާފިނަމަ، ހަމަ ކަށަވަރުން ތިބާ އެއުރެންނާ ދުރަށް ދުވެ ފިލާނެތެ. އަދި ހަމަ ކަށަވަރުން ތިބާ އެއުރެން ދެކެ ބިރުން ފިއްކަނޑާގެން ހިނގާދާނެތެ. އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދިން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެންގެ އެކަކު އަނެކަކާ ސުވާލު ކުރުމަށެ. އެއުރެން ކުރެ ބުނި މީހަކު ބުންޏެ، ތިޔަބައި މީހުން މިތާނގާ ތިބީ ކިތައް ދުވަހު ހެއްޔެ؟ އެއުރެން ބުނޫއެ، ތިމަންމެން ތިބީ އެއްދުވަހު ނުވަތަ ދުވަހެއްގެ ބައެއްގައި. އެމީހުން ބުނޫއެ، ތިޔަބައި މީހުން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައި މީހުންގެ މި ފައިސާ ހިފާގެން ތިޔަބައި މީހުން ކުރެ އެކަކު ރަށުތެރެޔަށް ފޮނުވާ ބަލާށެ. އެމީހަކު އެންމެ ރަނގަޅު ޙަލާލު ކާނާއެއް ބަލާ ހުށިކަމެއް. އަދި އެއިން ކާއެތިކޮޅެއް ތިޔަބައި މީހުންނަށް ގެންނަ ހުށިކަމެއް. އަދި އެމީހަކު ރައްކާތެރިކަމާއެކު މަޑުމައިތިރިވެ އުޅޭ ހުށިކަމެއް. އަދި އެއްވެސް މީހަކަށް ތިޔަބައި މީހުންގެ ޚަބަރު އެނގުނަދީގެން ނުވާނެޔޭ. ހަމަ ކަށަވަރުން އެއުރެންނަށް ތިޔަބައި މީހުންގެ ޚަބަރު އެނގިއްޖެނަމަ، ގަލުން ތަޅާ ތިޔަބައި މީހުން މަރާފާނެތެ. ނުވަތަ އެއުރެންގެ ދީނަށް ތިޔަބައި މީހުން ވައްދާފާނެތެ. އޭރުން ތިޔަބައި މީހުން ދުވަހަކުވެސް ނުދިންނަވާނެތެ. އަދި ހަމަ އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނެރެ ދެއްކެވީމެ. އެއީ ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުކަމާއި، ޤިޔާމަތް ދުވަހާމެދު ޝައްކެއް ނެތްކަން އެއުރެން ދެނެގަތުމަށެ. އެހިނދު އެ ޒުވާނުންގެ ކަންތަކާމެދު އެއްބަޔަކު އަނެއްބަޔަކާ ޒުވާބު ކުރެތެ. ފަހެ އެއްބަޔަކު ބުނޫއެ، އެ ޒުވާނުންގެ ވަށާގެން ބިނާއެއް ހަދާށެ. އެ ޒުވާނުންގެ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ. އެއުރެންގެ ކަންތަކުގެ މައްޗަށް ގަދަވެގަތް މީހުން ބުނޫއެ، ހަމަ ކަށަވަރުން ތިމަންމެން އެ ޒުވާނުން ތިބި ތާނގާ މިސްކިތެއް ބިނާ ކުރާނީއޭ. އެއުރެން ކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ތިން މީހުންނޭ. އެއުރެން ކުރެ ހަތަރުވަނަ އަކީ އެއުރެންގެ ކުއްތާއޭ. އަދި އެއުރެން ކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ފަސް މީހުންނޭ. އެއުރެންގެ ހަވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ހީއަކަށް ޣައިބުގެ ވާހަކަ ދައްކަނީއޭ. އަދި އެއުރެން ކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ހަތް މީހުންނޭ. އެއުރެންގެ އަށްވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެންގެ ޢަދަދު ދެނެވޮޑިގަތުން ބޮޑީ ތިމަންގެ ވެރި ރަސްކަލާނގެ. މަދު ބަޔަކަށް މެނުވީ އެއުރެންގެ ޢަދަދެއް ނޭނގެތެ. ފަހެ، ފާޅުވެގެންވާ ޖަދަލަކުން މެނުވީ އެއުރެންނާ ދޭތެރޭގާ ކަލޭގެފާނު ޖަދަލު ނުކުރައްވާށޭ. އަދި އެއުރެންނާ ދޭތެރޭގަ އެ ޖަދަލުކުރާ މީހުން ކުރެ އެކަކާވެސް ކަލޭގެފާނު ސުވާލު ނުކުރައްވާށޭ. އަދި ކަލޭގެފާނު އެއްވެސް ކަމަކާ ދޭތެރޭގަ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު މާދަމާ އެކަމެއް ކުރައްވާނަމޭ ވިދާޅު ނުވާ ހުށިކަމެއް. ﷲ އިރާދަ ކުރެއްވިއްޔާއޭ ވިދާޅުވެފާ މެނުވީއޭ. އަދި ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިއްޖެ ހިނދެއްގަ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަނދުމަ ކުރައްވާށޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އަޅުގެ ވެރި ރަސްކަލާނގެ މިޔަށްވުރެ ކައިރި ތެދުމަގަކަށް މިއަޅާޔަށް މަގު ދައްކަވާފާށޭ. އެއުރެންގެ ހޮހަޅައިގަ އެއުރެން 300 އަހަރާއި އަދި އިތުރަށް 9 އަހަރު ތިބޫއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ﷲ އޭ. އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގަތުން ވަނީ އެކަލާނގެއަށެވެ. އެކަލާނގެ ބައްލަވާ ވޮޑިގަތުމާއި އައްސަވާ ވޮޑިގަތުން ބޮޑުކަމާއި. އެއުރެންނަށް އެކަލާނގެ ފިޔަވާ އެއްވެސް އެހީތެރިޔަކު ނުވޭ. އަދި އެކަލާނގެ ޙުކުމްފުޅުގަ އެއްވެސް މީހަކު ބައިވެރިއެއް ނުކުރައްވަތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮތުން ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ތަކެތި ކިޔަވާ ވިދާޅުވާށެ. އެކަލާނގެ ކަލިމަފުޅުތަކަށް ބަދަލު ގެނެވޭނެ އެކަކުވެސް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އެހީއަށް އެދި އެނބުރި ވަޑައިގަންނަވާނެ ފަރާތެއް ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަޖްހަފުޅު އެދިގެން، އެކަލާނގެއަށް ހެނދުނާއި ހަވީރު ދުޢާކޮށް އަޅުކަންކޮށް އުޅޭ މީހުންނާއެކު، ކަލޭގެފާނުގެ ނަފްސު ހިފަހައްޓަވާ ކެތްކުރައްވާށެ. އަދި ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަން އެދިވަޑައިގެން، ކަލޭގެފާނުގެ ލޯފުޅު އެއުރެން ފިޔަވާ ފަހަނައަޅާ ދިޔަ ނުދެއްވާށެ. އަދި ތިމަން ރަސްކަލާނގެ ހަނދުމަކުރުމުން އެމީހެއްގެ ހިތް ޣާފިލް ކުރައްވާ، އަދި އެމީހެއްގެ އަމިއްލަ އެދުމަށް ތަބަޢަވެ، އަދި އެމީހެއްގެ ކަންތައް ނުބައިކަމުގަ ޙައްދު ފަހަނައަޅާފައިވާ މީހަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށެ. އަދި ކަލޭގެފާނު ވިދާޅުވާށެ، އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފައިވާ ޙައްޤު ތެދެއް. ފަހެ ބޭނުން މީހަކު އީމާންވާށެ، އަދި ބޭނުން މީހަކު ކާފިރުވާށެ. ހަމަ ކަށަވަރުން ކާފިރުވެ އަނިޔާވެރިވެގެން މީހުންނަށް ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރެއްވީމެ. އެ ނަރަކައިގެ އަލިފާނުގެ ފާރުތައް އެއުރެން ވަށާލައިގެންވޭ. އެއުރެން ފެނަށް އެދި ގޮވާލައިފިނަމަ، އެއުރެންނަށް ދެއްވާނީ ތެޔޮކުނޑި ފަދަ ހޫނުކަން ގަދަ ފެނެކެ. އެއިން މޫނުތައް ފިއްސާލާނެތެ. އެއުރެންނަށް ލިބޭ ބުޔުމުގެ ނުބައިކަމާއި، އަދި ތިބޭ ތަނެއްގެ ގޮތުން އެ ނަރަކައިގެ ނުބައިކަމާއި. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ހެޔޮކޮށް ކަންތައް ކުޅަ މީހެއްގެ ދަރުމަ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމެ. އެއުރެންނަށް ޢަދަންއޭ ކިޔުނު ސުވަރުގެތައް ހުއްޓެ. އެއުރެންގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުރޭ. އެތާނގާ ރަނުގެ އުޅާތަކުން އެއުރެންގާ ގަހަނާ އަޅުއްވާނެތެ. އަދި ފެހިކުލައިގެ ސުންދުސާއި އިސްތަބްރަޤް އެބަހީ ފަލަ ފަށުއި ފޭރާން ލާނެތެ. އެތާނގާ އެއުރެން ދާންތަކުގެ މަތީގާ ލެނގިލައިގެން ތިބޭ ޙާލުގައި، އެއުރެންނަށް ހުރި ޘަވާބުގެ މޮޅުކަމާއި، އަދި އެއުރެން ތިބެނިވި ތަނެއްގެ ގޮތުން އެތާނގެ ރަނގަޅުކަމާއި. ކަލޭގެފާނު އެއުރެންނަށް ދެ ފިރިހެނެއްގެ މިސާލު ޖައްސަވާ ދެއްވާށި. އެ ދެމީހުން ކުރެ އެކަކަށް މޭބިސް ކަދުރުގެ ދެ ބަގީޗާ ތިމަން ރަސްކަލާނގެ ދެއްވީމެ. އަދި އެ ދެ ބަގީޗާގެ ވަށައިގެން ކަދުރު ރުއްތައް ލެއްވީމެ. އަދި އެ ދެމެދުގާ ދަނޑުގޮވާން ވެސް ލެއްވީމެ. އެ ދެ ބަގީޗާގާމެ މޭވާ އައިސް އެއިން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވޭ. އަދި އެ ދެ ބަގީޗާގެ ދެމެދުން ކޯރެއް ހިންގެވީމެ. އަދި އޭނާޔަށް އެހެނިހެން މުދާތައް ވެސް ވޭ. ފަހެ އޭނާ، އޭނާގެ އެކުވެރިޔާއާ ވާހަކަ ދައްކަމުން ބޮޑާވެފާ ބުންޏެ. ކަލެޔަށްވުރެ އަހުރެންގެ މުދާ ގިނައޭ. އަދި އަހުރެންގެ ދަށުގާވާ މީހުން ގިނަކަމުގެ ގޮތުން ގަދަފަދަ ވެފާ ޢިއްޒަތް ބޮޑޭ. އަދި އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެގެންވާ ޙާލު، އޭނާގެ ބަގީޗާޔަށް ވަދެ ބުންޏެ. ދުވަހަކުވެސް މިތަކެތި ހަލާކުވެ ފަނާވެދާނެ ކަމަށް އަހުރެން ހީއެއް ނުކުރަމެ. އަދި ޤިޔާމަތް ވާނޭ ކަމަކަށްވެސް އަހުރެން ހީއެއް ނުކުރަމެ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އަހުރެން ރައްދު ކުރެއްވިޔަސް، މިޔަށްވުރެ ރަނގަޅު ގޮތް އަހުރެންނަށް ފެންނާނެކަން ކަށަވަރޭ. ޖަވާބުގާ އޭނާގެ އެކުވެރިޔާ އޭނާޔާ ވާހަކަ ދައްކަމުން އޭނާޔަށް ބުންޏެ. ވެލިން ކަލޭ ހައްދަވާ، އެބަހީ އާދަމްގެފާނު ހައްދަވާ، ދެން މަނިފޮދަކުން ކަލޭ ހައްދަވާ، ދެން ފުރިހަމަ ފިރިހެނަކަށް ކަލޭ ހެއްދެވި ރަސްކަލާނގެއަށް ކަލޭ ކާފިރުވީ ހެއްޔެ؟ އެހެނެއްކަމަކު، އެއީ އަހުރެންގެ ވެރި ﷲ އެ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އެކަކުވެސް އަހުރެން ޝަރީކެއް ނުކުރަމޭ. އެހެނެއްކަމަކު، އެއީ އަހުރެންގެ ވެރި ﷲ އޭ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އެކަކުވެސް އަހުރެން ޝަރީކެއް ނުކުރަމޭ. އަދި ތިބާގެ ބަގީޗާއަށް ތިބާ ވަން ހިނދު، ﷲ އިރާދަ ކުރެއްވި ކަމެއް ވާނެޔޭ ބުނިނަމަ ކޮންފަދަ ހެއްޔޭ؟ އެއްވެސް ބާރެއް ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. ތިބާއަށްވުރެ އަހުރެންގެ މުދަލާއި ދަރިން މަދުކަމުގައި ތިބާއަށް ފެނުނަސް، ފަހެ ތިބާގެ ބަގީޗާއަށްވުރެ މާ ހެޔޮވެގެންވާ ނިޢުމަތް އަހުރެންގެ ވެރި ރަސްކަލާނގެ އަހުރެންނަށް ދެއްވާފާށޭ. އަދި އެ ބަގީޗާގެ މައްޗަށް އުޑުން އާފާތެއް ފޮނުއްވާ، ގަހެއް ރުކެއް ނެތް އޮމާން ބިމަކަށް އެތަން ވެދާނެތެ. ނުވަތަ އެތާނގެ ފެން ބިންގަނޑުގެ ތެރެއަށް އަޑިއަށް ހިނގައިދާނެތެ. ދެން އެ ފެން އަތުލުމަކަށް ކަލެޔަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވާނެތެ. އަދި އޭނާގެ މުދާތައް ބަގީޗާއާއެކު ހަލާކުވެ ހިނގައްޖެ. އަދި އެ ބަގީޗާގެ ގަސްތައް އަށިގަނޑުތަކާއެކު ވެއްޓިފައިވާ ޙާލު، އެ ބަގީޗާ ހެއްދުމަށް އޭނާ ކުޅަ ޚަރަދުތަކުގެ މައްޗަށް ހިތާމައިން ދެއަތް ފުރޮޅަ ފުރޮޅާ ހުރެ ބުނެތެ. އޭ ސަހަރޯއޭ! އަހުރެންގެ ވެރި ރަސްކަލާނގެޔާ އެކަކުވެސް އަހުރެން ޝަރީކު ނުކުރިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އަދި ﷲ ފިޔަވާ އޭނާޔަށް ނަޞްރު ދޭނޭ ބަޔަކު އޭނާޔަކަށް ނުވިޔޭ. އަދި އޭނާޔަކީ ނަޞްރު ލިބޭނޭ މީހަކު ކަމުގައިވެސް ނުވިޔޭ. އެތާނގައި އެބަހީ ޤިޔާމަތް ދުވަހުން އެހީތެރިކަން ދެއްވުން މިލްކުވެ ވޮޑިގެން ވަނީ ޙައްޤުވަންތަ ﷲ އަށޭ. އެކަލާނގެއީ ޘަވާބު ދެއްވުމުގައި އެންމެ ހެޔޮ ރަސްކަލާނގެ، އަދި އެންމެ ފަހުގެ ނިމުން ދެއްކެވުމުގައި އެންމެ ހެޔޮ ރަސްކަލާނގެ. ކަލޭގެފާނު އެއުރެންނަށް ދުނިޔޭގެ ދިރިއުޅުމުގެ މިސާލު ޖައްސަވާ ދެއްވާށި. ތިމަން ރަސްކަލާނގެ އުޑުން ވެއްސެވި ފެނެއްގެ މިސާލެއް. ދެން ބިމުގެ ގަސްތައް އެ ފެނާ އެކުވެ، ތާޒާކަން ލިބި ހެދިގަތުމަށްފަހު، ވަޔާ ބުރާގެންދާ ހިކި ކުނޑިތަކަކަށް ވެދޭ. ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ކަލަކު ކަމުގައި ﷲ ވޮޑިގެންވޭ. މުދަލާއި ދަރިންނަކީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަމެއް. އަދި ދެމިހުންނަނިވި ޞާލިޙް ޢަމަލުތައް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައި ޘަވާބުގެ ގޮތުން މާ ހެޔޮކަން ބޮޑޭ. އަދި އެދޭ އެދުމެއްގެ ގޮތުން މާ ހެޔޮކަން ބޮޑުމޭ. އަދި ތިމަން ރަސްކަލާނގެ ފަރުބަދަތައް ލުހެލައްވާ، ފުނޑުފުނޑު ކޮށްލައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އެ ދުވަހުން ބިންގަނޑު ހަމަހަމަވެ، ފާޅުވެގެން ވާތީ ތިބާ ދެކޭނޫވެ. އަދި އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ހުށީމެ. ފަހެ، އޭގެ ތެރެއިން ހަމަ އެކަކުވެސް ދޫނުކުރައްވާ ހުށީމެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ސަފުސަފަށް އެއުރެން ހުށަހެޅޭނެތެ. އަދި ﷲ ވަޙީ ކުރައްވާނެތެ. ތިމަން ރަސްކަލާނގެ އެންމެ ފުރަތަމަ ފަހަރު ތިޔަބައިމީހުން ހެއްދެވި ފަދައިން، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން އަތުވެއްޖައީމުވެ. އަދި ކީއްހެއްޔެ؟ ތިޔަބައިމީހުން ހީކުޅައީ މަޙްޝަރަށް ފޮނުއްވުމަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ވަގުތެއް ކަނޑަ ނާޅުއްވާނޭ ކަމަށޭ. އަދި ކޮންމެ މީހަކުމެ ކޮށްފައިވާ ޢަމަލުތަކުގެ ފަތް އެމީހަކަށް ދެއްވާނެތެ. ފަހެ އެ ފަތުގައިވާ ތަކެއްޗާމެދު ކުށްވެރިން ބިރުގެންފައިވާތީ ތިބާ ދެކޭނޫވެ. އަދި އެއުރެން ބުނާނެތެ، އޭ ތިމަންމެންނަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، މި ފަތަށް ވެފައި މިވަނީ ކީއްހެއްޔެ؟ ކިތަންމެ ކުޑަކަމެއްވެސް އަދި ބޮޑުކަމެއްވެސް އެ ފަތުގައި ނުހިމަނާ ދޫކޮށްލާފައެއްނުވޭ. އަދި އެއުރެން ކުޅަ އެންމެހާ ޢަމަލުތައް އެ ފަތުގައި ވާތީ އެއުރެން ދެކޭނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ވޮޑިއެއް ނުގަންނަވަތެ. ތިމަން ރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދު ހަނދުމަކުރާށި. ތިޔަބައިމީހުން އާދަމްގެފާނަށް ސަޖިދަ ކުރާށި. ދެން އިބްލީސް މެނުވީ އެ އެންމެ ބޭކަލުން ސަޖިދަ ކުރެއްވޫއެ. އެ އިބްލީސް ވީ ޖިންނީންގެ ތެރެއިންނޭ. ދެން އޭނާގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އޭނާ ނުކިޔަމަންތެރިވިއެ. ފަހެ، އެ އިބްލީސާއި އޭނާގެ ދަރިފަސްކޮޅު ތިމަން ރަސްކަލާނގެ ފިޔަވާ އެހީތެރިން ކަމުގާ ތިޔަބައިމީހުން ހަދަނީ ހެއްޔޭ؟ އެއުރެންނީ ތިޔަބައިމީހުންނަށް ހުރި ޢަދުއްވުންނޭ. އަނިޔާވެރިންނަށް ހުރި ބަދަލެއްގެ ނުބައިކަމާއޭ. އުޑުތަކާއި ބިން ހެއްދެވުމުގަ ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްކެއް ނުކުރައްވަމެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސްތައް ހެއްދެވުމުގާވެސްމެ. އަދި މަގު ފުރައްދާ ޝައިޠާނުންނީ އެހީތެރިން ކަމުގާ ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އަދި ތިމަން ރަސްކަލާނގެ ބައިވެރިން ކަމުގާ ތިޔަބައިމީހުން ހީކޮށްގެން އުޅުނު ތަކެއްޗަށް ތިޔަބައިމީހުން ގޮވާ ބަލާށޭ، އެކަލާނގެ ވަޙީ ކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. ފަހެ އެއުރެން އެތަކެއްޗަށް ގޮވާނެތެ. ނަމަވެސް އެތަކެތި އެއުރެންނަކަށް ޖަވާބެއް ނުދޭނެތެ. އަދި އެއުރެންގެ މެދުގާ ހުރަހެއް، އެބަހީ ނަރަކައިގެ ވާދީއެއް ތިމަން ރަސްކަލާނގެ ލައްވާ ހުށީމެ. ކުށްވެރިންނަށް ނަރަކަ ފެނި، އެ ނަރަކަޔަށް އެއުރެން ވެއްޓޭނޭ ކަމުގާ އެއުރެންނަށް ޔަޤީން ވާނެތެ. އަދި އެ ނަރަކަޔާ ދުރަށް ފިލަން ދާނޭ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މި ޤުރުއާންގާ ހުރިހާ ބާވަތަކުން ވެސް މީސްތަކުންނަށް މިސާލް ބަޔާން ކުރެއްވީމެ. އަދި ޖަދަލުކުރުން ގިނަ މީހަކު ކަމުގާ އިންސާނާވިޔެ. އިސްވެ ދިޔަ މީހުންނަށް ވެގެންދިޔަ ގޮތް އެއުރެންނަށްވެސް ވުން ނުވަތަ އެއުރެންނަށް ފެންނަ ގޮތުގާ ޢަޒާބު އައުން، އެބަހީ އެކަމަށް އެދި އިންތިޒާރު ކުރުން މެނުވީ، މީސްތަކުންނަށް ތެދުމަގު އައި ހިނދު އެއުރެން އީމާން ވުމާއި، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދެންނެވުން އެއުރެންނަށް މަނާއެއް ނުކުރެތެ. އަދި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލުން ކަމުގައްޔާއި، އިންޒާރު ކުރައްވާ ބޭކަލުން ކަމުގާ މެނުވީ، ތިމަން ރަސްކަލާނގެ ރަސޫލުން ނުފޮނުއްވަމެ. އަދި ކާފިރުވީ މީހުން ބާޠިލު ގޮތުން ޖަދަލު ކުރެތެ. އެއީ އެގޮތުން އެއުރެން ޙައްޤަކީ ބާޠިލު އެއްޗެއް ކަމުގާ ހެދުމަށެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި އެއުރެންނަށް އިންޒާރު ކުރައްވާފާވާ ކަންތައް ފުރައްސާރައެއް ކަމުގާ އެއުރެން ހެދޫއެ. އެމީހެއްގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކުން އެމީހަކަށް ހަނދާން ކޮށްދެއްވުމުން، އެ އާޔަތްތަކަށް ފުރަގަސްދީ، އެނބުރިގަނެ، އަދި އޭނާ އިސްކުޅަ ޢަމަލުތައް ހަނދާން ނެތުނު މީހާޔަށްވުރެ އަނިޔާވެރިކަން ބޮޑީ ފަހެ ކާކު ހެއްޔެ؟ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެ ޤުރުއާން ވިސްނުމަށް ހުރަސްއަޅާ ހުރަސްތަކެއް އެއުރެންގެ ހިތްތަކުގާ ލެއްވީމެ. އަދި އެއުރެންގެ ކަންފަތްތަކުގާ ބީރު ކަމެއް ލެއްވީމެ. އަދި ކަލޭގެފާނު އެއުރެންނަށް ތެދުމަގަށް ގޮވާލައްވާފިނަމަ، ފަހެ އޭރުން އެއްގޮތަކަށްވެސް އެއުރެން ތެދުމަގު ލިބިއެއް ނުގަންނާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތުގެ ވެރި ރަސްކަލާނގެ. އެއުރެން ހޯދި ނުބައި ކަންތަކަށް އެކަލާނގެ އެއުރެންނަށް ވަގުތުން ޢިޤާބު ދެއްވާނަމަ، އެއުރެންނަށް ޢަޒާބު އަވަސް ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، އެއުރެންނަށް ކަނޑައެޅިގެންވާ ވަގުތެއްވޭ، އެއިން ރެކިގެން ގޮސް ވަންނާނެ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. އަދި އެއީ އެއުރެން އަނިޔާވެރިވީ ހިނދު ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި ރަށްތަކުގެ މީހުންނޭ. އަދި އެއުރެން ހަލާކުވެ ދިއުމަށް ކަނޑައެޅިގެންވާ ވަގުތެއް ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. މޫސާގެފާނު އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. ދެ ކަނޑު ގުޅުނު ހިސާބަށް ތިމަންކަލޭގެފާނު ފޯރައްޖައުމަށް ދާނދެން، ނުވަތަ ޒަމާންތަކެއް ވޭތި ކުރައްވާފުމަށް ދާނދެން ހިންގެވުން ދުލެއް ނުކުރައްވާ ހުށީމެ. ފަހެ، އެ ދެ ކަނޑު ދެމެދު ގުޅުނު ހިސާބަށް އެ ދެ ކަލުންނަށް ވާޞިލު ވެވުނު ހިނދު، އެ ދެ ކަލުންގެ އެކުގާ ގެންދެވި ލޮނުއެޅި މަހުގެ މަތިން އެ ދެ ކަލުން ހަނދުމަނެތިއްޖެ. ފަހެ އޭރު އެ މަސް ހަނިހަނި މަގަކުން ލާގެން ކަނޑުގެ ތެރެއަށް ހިނގައްޖެ. ފަހެ އެ ދެ ކަލުން އެތަން ފަހަނަޅާ ވަޑާގެންނެވި ހިނދު، އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެންގެ ދުވާލުގެ ކެއުން ތިމަންމެންނަށް ގެނެސްދޭށެ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ މި ދަތުރުން ތިމަންމެންނަށް ވަރަށް ބޮޑު ވަރުބަލިކަމެއް ލިބިއްޖެ. އެ ޚާދިމް ދެންނެވި، ކަލޭގެފާނަށް އެނގިވަޑާގެން ވޭތޯއެ؟ ދެ ކަނޑު ގުޅުނުތާ އޮތް ބޮޑު ހިލައިގެ މަތީގައި ތިމަންމެން މަޑުކޮށްލި ހިނދު، ހަމަކަށަވަރުން ތިމަން އެ މަހުގެ މަތިން ހަނދާން ނެތުނީއޭ. އަދި އެ މަހުގެ މަތިން ތިމަން ހަނދާންކުރުން ހަނދާން ނެތިކޮށްލީ ޝައިޠާނާ ފިޔަވާ އެހެން އެއްޗެއް ނޫނޭ. އަދި އެ މަސް ޢަޖާއިބެއް ފަދަ ގޮތަކަށް ކަނޑުގެ ތެރެއިން އޭގެ މަގު ހޯދައިގެން ހިނގައްޖެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން ބޭނުންވެގެން މިއުޅެނީ އެތަނެއް. ދެން އެދެކަލުންގެ ފިޔަވަޅު ބައްލަވަމުން އެދެކަލުން އެނބުރި ފަހަތަށް ވަޑައިގެންފި. ދެން އެތަނުން އެދެކަލުންނަށް ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ޚާއްޞަ އަޅަކު ފެނިވަޑައިގަތެ. އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތެއް ދެއްވީމެ. އަދި އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ޚާއްޞަ ޢިލްމެއް އުގަންނާ ދެއްވީމެ. އެބޭކަލަކަށް މޫސާގެފާނު ވިދާޅުވި، ކަލޭގެފާނަށް ދެއްވާފައިވާ ޢިލްމުން ތިމަން ކަލޭގެފާނަށް އުގަންނާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ތަބަޢަވަންތޯއޭ؟ އެބޭކަލަކު ވިދާޅުވި، ހަމަކަށަވަރުން ކަލޭގެފާނަކަށް ތިމަން ކަލޭގެފާނާ އެކުގަ ކެތްކުރެއްވުމަކަށް ކުޅަދާނަވެ ވަޑައިގެނެއް ނުވާނެތެ. ކަލޭގެފާނަށް އެކަމެއްގެ ޙަޤީޤަތް އެނގިވަޑައިނުގަންނަވާ ކަމެއްގެ މައްޗަށް ކަލޭގެފާނަށް ކެތްކުރެއްވޭނީ ފަހެ ކޮންފަދަޔަކުންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ﷲ އިރާދަ ކުރެއްވިއްޔާ، ތިމަން ކަލޭގެފާނީ ކެތްތެރިޔަކު ކަމުގަ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއޭ. އަދި އެއްވެސް އަމުރަކަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ނުކިޔަމަންތެރިވެ ވަޑައެއް ނުގަންނަވާނަމޭ. އެބޭކަލަކު ވިދާޅުވި، ފަހެ ކަލޭގެފާނު ތިމަން ކަލޭގެފާނާ އެކު ވަޑައިގަންނަވަނީނަމަ، އެކަމެއްގެ ވާހަކައިން ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ބަޔާން ކޮށްދެއްވައިފުމަށް ދާންދެން، އެއްވެސް ކަމަކާ ދޭތެރޭ ތިމަން ކަލޭގެފާނާ ސުވާލު ނުކުރައްވާށޭ. ދެން އެދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑައިގެން ނަވަށް އަރާ ވަޑައިގެންނެވި ހިނދު، އެބޭކަލަކު އެ ނާ ފޫދުއްވާލައްވައިފި. އެކަލޭގެފާނު ވިދާޅުވި، އެ ނާ ތިޔަ ފޫދުއްވާލެއްވީ އޭގެ އަހުލުވެރިން ޣަރަގު ކޮށްލެއްވުމަށްތޯއޭ؟ ހަމަކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ބޮޑުވެގެންވާ ނުބައިކަމެކޭ. އެބޭކަލަކު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގަ ކަލޭގެފާނަށް ކެތްކުރެއްވުމަކަށް ކުޅަދާނައެއް ނުވާނެޔޭ ތިމަން ކަލޭގެފާނު ނުދަންނަވަންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ނެތުން ކަލޭގެފާނު ކަމަކަށް ނުހައްދަވާށޭ. އަދި ތިމަން ކަލޭގެފާނުގެ ކަންތަކަށް ދަތިކަމެއް އުނދަގުލެއް ނުޖައްސަވާށޭ. ދެން އެ ދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑައިގަންނަވަނިކޮށް، ކުޑަ ފިރިހެން ކުއްޖަކާ ބައްދަލުވެ ވަޑައިގެންނެވި ހިނދު، އެބޭކަލަކު އެ ކުއްޖާ ޤަތުލު ކުރައްވައިފި. އެކަލޭގެފާނު ވިދާޅުވި، އެކަކުވެސް މަރާފާ ނުވާ، ކުށެއްނެތް، ޠާހިރު ނަފްސެއް ކަލޭގެފާނު ތިޔަ ޤަތުލު ކުރެއްވީތޯއޭ؟ ހަމަކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ވަރަށް ބޮޑު ނުބައިކަމެކޭ. އެބޭކަލަކު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގަ ކަލޭގެފާނަށް ކެތްކުރެއްވުމަކަށް ކުޅަދާނައެއް ނުވާނެޔޭ ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަކަށް ނުދަންނަވަންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، މީގެ ފަހުން އެއްވެސް ކަމަކާމެދު ކަލޭގެފާނާ ތިމަން ކަލޭގެފާނު ސުވާލު ކުރައްވައިފި ނަމަ، ކަލޭގެފާނާއެކު ތިމަން ކަލޭގެފާނު ނުގެންދަވާށޭ. ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ކިބައިން ކަލޭގެފާނަށް ޢުޛުރެއް ލިބިވަޑައިގެންފި. ދެން އެ ދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑައިގަންނަވަމުން، ރަށެއްގެ އަހުލުވެރި ބަޔަކާ ހަމަޔަށް ވަޑައިގެންނެވުނު ހިނދު، އެ ރަށުގެ މީހުންގެ ކިބައިން ކާއެތިކޮޅަކަށް އެ ދެބޭކަލުން އެދިވަޑައިގަތޭ. ފަހެ އެއުރެން އެބޭކަލުންނަށް މެހުމާންދާރީ އަދާކުރުމަށް އިންކާރު ކުޅައުވޭ. ދެން އެރަށުން ވެއްޓެން ކައިރިވެފައިވާ ފާރެއް އެ ދެބޭކަލުން ދެކެވަޑައިގަތޭ. ދެން އެބޭކަލަކު އެ ފާރު ނަންގަވާ ތެދުކުރައްވައިފި. އެކަލޭގެފާނު ވިދާޅުވި، ކަލޭގެފާނު ބޭނުންފުޅު ނަމަ އެކަމަށް އުޖޫރައެއް ހިއްޕެވިދާނެ. އެބޭކަލަކު ވިދާޅުވި، މިއީ ތިމަން ކަލޭގެފާނާއި ކަލޭގެފާނާ ދެމެދުގެ ވަކިވުމެއް. ކަލޭގެފާނަށް އެކަންކަމުގެ މައްޗަށް ކެތްކުރެއްވުމަށް ކުޅަދާނަވެ ވަޑައިނުގެންނެވުނު ކަންތައްތަކުގެ ތަފްސީރު ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ކިޔާ ދެއްވާ ހުށީމޭ. ނަވާ މެދު ދަންނާށި. ފަހެ، އެ ނާވީ ކަނޑުގާ މަސައްކަތްކޮށް އުޅޭ މިސްކީނު ބައެއްގެ ނަވަކަށޭ. ފަހެ، ތިމަންކަލޭގެފާނު އެ ނާ ހަލާކު ކޮށްލެވުމަށް ޤަޞްދު ކުރެއްވީ، ސަލާމަތުންވާ ކޮންމެ ނަވެއް ޣަޞްބުން އަތުލާ ރަސްކަލަކު އެމީހުންގެ ފަހަތުގާ ވާތީއޭ. އަދި އެ ފިރިހެން ކުއްޖާޔާ މެދު ދަންނާށި. ފަހެ އޭނާގެ މައިން ބަފައިން ވީ ހެޔޮލަފާ މުއުމިނުން ކަމުގައި. ފަހެ އެދެމީހުން އުރެދި ކާފިރުވާ ދަރަޖަޔަށް އެދެމީހުންނަށް އެކުއްޖާ އުނދަގޫކޮށް އަނިޔާ ދީފާނެ ކަމަށް ތިމަންކަލޭގެފާނު ބިރުގަތީއޭ. ފަހެ، ތިމަންކަލޭގެފާނު އެދިވަޑައިގަތީ، އެ ދެމީހުންގެ ވެރި ރަސްކަލާނގެ އެކުއްޖާޔަށްވުރެ ހެޔޮވެގެންވާ ޞާލިޙް، އަދި އޯގާތެރިކަން ބޮޑު ކުއްޖަކު އޭނާގެ ބަދަލުގާ އެ ދެމީހުންނަށް ދެއްވުމަށޭ. އަދި ފާރާމެދު ދަންނާށި. ފަހެ، އެ ރަށުގާވާ ޔަތީމު ދެކުދިންނަށް ލިބިގެންވާ ފާރެއްކަމުގާ އެ ފާރުވިއޭ. އަދި އެ ފާރުގެ ދަށުގަ އެ ދެކުދިންނަށް ޚަޒާނާއެއްވި. އަދި އެ ދެކުދިންގެ ބައްޕާއަކީ ޞާލިޙު މީހެއްކަމުގާވެސް ވި. ފަހެ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އިރާދަކުރެއްވި، އެ ދެކުދިން ބޮޑުވެ ފުރާ ފުރިހަމަ ވުމުން، އެ ދެކުދިންގެ ޚަޒާނާ އެ ދެކުދިން ނެރުމަށޭ. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން އޮތް ރަޙްމަތެއްގެ ގޮތުންނޭ. އަދި ތިމަންކަލޭގެފާނު އެކަންތައް ކުރެއްވީ ތިމަންކަލޭގެފާނުގެ އަމިއްލަ ރައުޔަކަށް ނޫނޭ. މިއީ ކަލޭގެފާނަށް އެކަންކަމުގެ މައްޗަށް ކެތްކުރެއްވުމަށް ކުޅަދާނަވެ ވަޑައިނުގެންނެވުނު ކަންތަކުގެ ތަފްސީރެއް. ޒުލްޤަރްނައިނާމެދު އެއުރެން ކަލޭގެފާނާ ސުވާލު ކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭނާގެ ވާހަކައިން ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔާ ދެއްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ބިމުގާ ކަންތައް ފަހިކޮށްދެއްވާ ބާރުވެރިކޮށްދެއްވީމެ. އަދި ކޮންމެ ކަމަކުން އޭނާޔަށް މަގެއް ދެއްކެވީމެ. ފަހެ، އޭނާ މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. އިރު އޮސްފުހޭ ތަނަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެހިނދު ކަޅުކުލައިގެ ފެންގަނޑަކަށް އިރު އޮސްފުހޭތީ އޭނާޔަށް ފެނިވަޑައިގަތެ. އަދި އެތާނގެ ކައިރިން އޭނާޔަށް ޤައުމެއްގެ މީހުން ފެނިވަޑައިގަތެ. ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. އޭ ޒުލްޤަރްނައިނޭ! އެހެންޏާ އެއުރެންނަށް ތިބާ އަދަބު ދެއްވާށި. އެހެންޏާ އެއުރެންނާމެދު އޯގާތެރިކޮށް ކަންތައް ކުރައްވާށޭ. އޭނާ ވިދާޅުވި، އަނިޔާވެރިވީ މީހާޔާ މެދު ދަންނާށި. ފަހެ ނިކަން ހުރެ އެމީހަކަށް އަހުރެމެން އަދަބު ދޭ ހުށީމުވެ. ދެން އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އޭނާ ރައްދު ކުރައްވާ ހުއްޓެ. ފަހެ އެކަލާނގެ އެމީހަކަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް ދެއްވާނެތެ. އަދި އީމާންވެ ޞާލިޙް ޢަމަލު ކުރި މީހާ ދަންނާށި. ފަހެ އެމީހަކަށް ހެޔޮ ޖަޒާ ހުއްޓެ. އަދި އެމީހަކަށް ތިމަން ރަސްކަލާނގެ ފަސޭހަ ވެގެންވާ ގޮތެއް ދައްކަވާ ހުށީމެ. ދެން އޭނާ އެހެން މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. އިރު އަރާ ތަނަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެހިނދު ޤައުމެއްގެ މީހުންގެ މައްޗަށް އިރު އަރާތީ އޭނާޔަށް ފެނިވަޑައިގަތެ. އިރުގެ ހޫނުން ސަލާމަތްވާނެ އެއްވެސް ކަހަލަ ނިވަލެއް ތިމަން ރަސްކަލާނގެ އެއުރެންނަކަށް ނުލައްވަމެ. ކަން ހުރީ އެފަދައިންނޭ. ހަމަ ކަށަވަރުން އޭނާގެ ކިބާގާ ވާހާ ކަމެއްގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވަމެ. ދެން އޭނާ އެހެން މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. ދެ ފަރުބަދަ ދޭތެރެއަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެތާނގެ ކައިރިން އޭނާޔަށް ބަޔަކު މީހުން ފެނިވަޑައިގަތެ. އެއްވެސް ބަހެއް އުނދަގުލަކާ ލައިގެން މެނުވީ އެއުރެންނަށް އެނގުމަކާ ގާވެސް ނުވޭ. އެއުރެން ބުނެފޫއެ، އޭ ޒުލްޤަރްނައިނުއެވެ! ހަމަ ކަށަވަރުން ޔައުޖޫޖް މައުޖޫޖް ބާގާ މީހުންނަކީ ބިމުގާ ފަސާދަކޮށް އުޅޭ ބައެކޭ. ފަހެ، ކަލޭގެފާނު ތިމަންމެންނާ އެއުރެންނާ ދެމެދުގަ ހުރަހެއް ލައްވާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަންމެން ޖިޒީއެއް ދެންތޯއޭ؟ އޭނާ ވިދާޅުވި، ތިމަންގެ ވެރި ރަސްކަލާނގެ އެކަމުގަ ތިމަންނައަށް ދެއްވާފާވާ ބާރު ތިޔަ ޖިޒީއަށްވުރެ މާ ރަނގަޅޭ. ފަހެ ތިޔަބައިމީހުން ބާރެއް ލާދީ ތިމަންނާޔާ ވާގިވެރިވާށޭ. އޭރުން ތިޔަބައިމީހުންނާ އެއުރެންނާ ދެމެދު ހުރަހެއް ލާދޭ ހުށީމޭ. ތިމަންނާޔަށް ދަގަނޑުގެ އެތިއެތި ގަނޑު ގެނެސްދޭށި. ދެން އެ ދެ ފަރުބަދަ ދޭތެރޭގާ އޮތްތަން އެއްވަރުވީ ހިނދު އޭނާ ވިދާޅުވި، އެ ދަގަނޑުތައް ދޮންވެ އަލިފާނަށް ވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން ފުމޭށި. އޭނާ ވިދާޅުވި، ވިރުވާފާވާ ރަންވަން ލޮއެއް އޭގެ މައްޗަށް އޮއްސާލުމަށް ތިމަންނަޔަށް ގެނެސްދޭށި. ފަހެ، އެ ހުރަހުގެ މަތިން އެއުރެންނަށް އެރުމަކަށް ކުޅަދާނެއް ނުވި. އަދި އެ ހުރަސް ފޫއަޅުވާލުމަކަށްވެސް އެއުރެންނަކަށް ކުޅަދާނެއް ނުވި. އޭނާ ވިދާޅުވި، މިއީ ތިމަންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ވާ ރަޙްމަތެކޭ. ފަހެ ތިމަންގެ ވެރި ރަސްކަލާނގެ ވަޢުދުފުޅުގެ ވަގުތު އަތުވެއްޖެ ނަމަ، އެ ހުރަސް ކުނޑިކުނޑިވެގެން ހިނގާދާ ހުއްޓޭ. އަދި ތިމަންގެ ވެރި ރަސްކަލާނގެ ވަޢުދުފުޅު ޙައްޤު ތެދުކަމުގާވިޔޭ. އެދުވަހުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އުތުރި އަރާ ގޮތަށް ދޫކޮށްލައްވާ ހުށީމޭ. އަދި ތާޅަފިލި ފުމެލައްވާ ހުއްޓޭ. ފަހެ އެހާރުން ތިމަން ރަސްކަލާނގެ އެއުރެން އެންމެން އެއްތަނަކަށް އެއްކުރައްވާ ހުށީމޭ. އަދި އެދުވަހުން ތިމަން ރަސްކަލާނގެ ކާފިރުންނަށް ފެންނަ ގޮތަށް ނަރަކަ ހުށަހަޅުއްވާ ހުށީމޭ. އެއުރެންނީ ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި ޤުރުއާނުން އެއުރެންގެ ލޯތައް ފަރުދާވެގެންވާ މީހުންނޭ. އަދި އެ ޤުރުއާން އަޑުއެހުމަކަށްވެސް އެއުރެންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވެތޭ. ތިމަން ރަސްކަލާނގެ ފިޔަވާ ތިމަން ރަސްކަލާނގެ އަޅުންނީ ކާފިރުވި މީހުންގެ ވާގިވެރިން ކަމުގާ ހެދުން އެއީ، ތިމަން ރަސްކަލާނގެ ޢަޒާބުން އެއުރެން ސަލާމަތްކޮށްދޭނޭ ކަމެއްކަމުގާ އެއުރެން ހީކުރަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރެއްވީ ކާފިރުން ތިބެނެވި ތަނެއްކަމުގައޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޢަމަލުތައް އެންމެ ބޮޑަށް ގެއްލެނިވެގެންވާ މީހުންގެ ޚަބަރު ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު އަންގަވާ ދެއްވަން ހެއްޔޭ؟ އެއުރެންނީ ދުނިޔަވީ ޙަޔާތުގަ އެއުރެންގެ ޢަމަލުތައް ބާޠިލުވެ ގެއްލިފާވާ މީހުންނޭ. އަދި އެއުރެން ރަނގަޅަށް ކަންތައް ކުރާ ކަމަށް އެއުރެން ހީކުރެތޭ. އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކާއި އެކަލާނގެއާ ބައްދަލުވާން ޖެހޭނެ ކަމަށް ކާފިރުވި މީހުންނޭ. ފަހެ އެއުރެންގެ ޢަމަލުތައް ބާޠިލު ވެފާވޭ. ފަހެ ޤިޔާމަތް ދުވަހުން އެއުރެންނަކަށް އެބަހީ އެއުރެންގެ ޢަމަލުތަކަކަށް ތިމަން ރަސްކަލާނގެ އެއްވެސް ބަރުދަނެއް ނުލައްވާ ހުށީމޭ. އެއީ އެއުރެންގެ ޖަޒާއެއް ކަމުގާވާ ނަރަކައެއް. އެއީ އެއުރެން ކާފިރުވެ، އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި، ތިމަން ރަސްކަލާނގެ ރަސޫލުންނީ ފުރައްސާރައެއް ކަމުގާ ހެދިކަމަށްޓަކައި. ހަމަކަށަވަރުން އީމާންވެ، ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނަށް އެއުރެން ތިބެނިވި ތަނެއް ކަމުގާ ފިރްދައުސޭ ކިޔުނު ސުވަރުގެތައްވޭ. އެއުރެން އެތަން ފިޔަވާ އެހެން ފަރާތަކަށް އެނބުރި ދިއުމަށް ނޭދި، އެތާނގާ އަބަދަށް ދެމިތިބޭ ޙާލުގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލިމަފުޅުތައް ލިޔުމަށް ދަވާދެއްކަމުގާ ކަނޑުވީނަމަ، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލިމަފުޅުތައް ލިޔެ ހުސްވުމުގެ ކުރިން ކަނޑު ހުސްވެއްޖައީހޭ. ތިމަން ރަސްކަލާނގެ އެފަދަ އެހެން ކަނޑެއް އިތުރަށް ގެނެސްދެއްވި ނަމަވެހޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ، ތިޔަބައިމީހުން ކަހަލަ އާދަމްގެ ދަރިޔަކު ކަމުގައި. ތިމަން ކަލޭގެފާނަށް ވަޙީ އިއްވަވަނީ، ތިޔަބައިމީހުންގެ އިލާހަކީ އެއް އިލާހެއް ކަމުގައި. ފަހެ، އެމީހެއްގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވުމަށް އެދޭ މީހާ ދަންނާށޭ. ފަހެ އެމީހާ ޞާލިޙް ޢަމަލުން ޢަމަލުކުރާ ހުށިކަމެއް، އަދި އެމީހާގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުގަ އެއްވެސް މީހަކު ބައިވެރި ނުކުރާ ހުށިކަމެއް.